วัสดีค่ะ พี่น้องสู่ผู้สู่คน เอฟซี แฟนคลับหมอลำเสียงวิหค นก พงศกร แฟนคลับอลังการโชว์ วงหนึ่งวงสองนั่นล่ะค่ะ มื้อนี้มาทักทายกันกับการอัปเดตคิวงาน เดือนตุลาคมของทั้งสองวง ทั้งอลังการโชว์ ทั้งเสียงวิหคค่ะ เฮามาเริ่มกันเลยค่ะ เฮามาเริ่มจากคิวงานของอลังการโชว์เนาะค่ะ ที่ 19 คิวงานของอลังการโชว์อยู่ที่สามแยกวัดคริสต์บ้านเซิม ตำบลบ้านเซิม อำเภอโพนพิสัย จังหวัดหนองคาย คิวงานวันที่ 20 อยู่ที่ตลาดนัดกุดเรือคำ อำเภอวานรนิวาส จังหวัดสกลนคร ถ้าอ่านอำเภอผิดก็ขออภัยเด้อค่ะ วันที่ 20 นี้ได้รับเชิญนก พงศกร น้องอาอาย สกุณาพรนำนะคะ ในมื้อวันที่ 20 พี่น้องชาววานรนิวาสอย่าลืมไปให้กำลังใจค่ะ คิวงานวันที่ 22 อยู่ที่บ้านเชียงยืน ตำบลเชียงยืน อำเภอเมือง จังหวัดอุดรธานี พี่น้องชาวบ้านเชียงยืน อย่าลืมไปให้กำลังใจพ่อจ๋าลูกจ๋ากับอลังการโชว์นะคะ งานนี้น้องอาอายกับพ่อจ๋านก พงศกร ไปร่วมขึ้นเวทีทำการแสดงนำค่ะ ส่วนคิวงานวันที่ 23 อยู่ที่ผับนาดาวธรรมบ่อ หนองคาย เป็นมินิคอนเสิร์ตของอลังการโชว์นะคะ ส่วนวันที่ 24 คิวงานอยู่ที่บ้านบ่าวแดง อำเภอพังโคน เป็นมินิคอนเสิร์ตคือกันค่ะ รอไปให้กำลังใจลูกๆ ก็แล้วกันนะคะ ส่วนวันที่ 25 คิวงานอยู่ที่วัดกู่แก้วรัตนาราม อำเภอกู่แก้ว จังหวัดอุดรธานี เป็นช่วงกลางวันนะคะ 10 โมงเช้าไปจนฮอด 4 โมงแลงค่ะ คิวงานวันที่ 26 อยู่ที่บ้านขามป้อม ตำบลขามป้อม อำเภอพระยืน จังหวัดขอนแก่น งานนี้รับเชิญน้องอาอาย สกุณาพร และน้องธิดาลาวนะคะ ทุกท่านที่เป็นเอฟซี แฟนคลับน้องอาอาย แฟนคลับน้องธิดาลาว อย่าลืมอย่าพลาดไปให้กำลังใจทีมงานอลังการโชว์นะคะ เฮามาต่อที่คิวงานของวงหมอลำเสียงวิหคกันค่ะ คิวงานของวงหมอลำเสียงวิหค เริ่มจากวันที่ 17 ตุลาคมนะคะ 17 ตุลาคม เพิ่นไปทำการแสดงอยู่ที่บ้านตรอกปลาไหล ตำบลย่าน อำเภอกบินทร์บุรี จังหวัดปราจีนบุรี คิดว่าถ้าบ่มีอุปสรรคอิหยัง คุณแม่สิไปชมการแสดงด้านหน้าเวทีค่ะ มาต่อที่คิวงานวันที่ 19 เลยค่ะ คิวงานวันที่ 19 จากการแสดงอยู่ที่ปราจีนบุรี ไปต่อที่ตำบลหนองหมื่นดาน อำเภออาจสามารถ จังหวัดร้อยเอ็ด พี่น้องชาวอำเภออาจสามารถอย่าลืมอย่าพลาดไปให้กำลังใจลูกๆ ทีมงานเสียงวิหคค่ะ ส่วนวันที่ 19 ย้อนมาที่บ้านห้วยไผ่ ตำบลน้ำพอง อำเภอน้ำพอง จังหวัดขอนแก่นค่ะ เดินทางไกลพอสมควร ขอให้ทุกการเดินทางปลอดภัยทุกเส้นทางค่ะ คิวงานต่อไปอยู่ที่วันที่ 23 ค่ะ อยู่ที่งานคำเขื่อนแก้ว สนามหญ้าที่ว่าการอำเภอคำเขื่อนแก้ว จังหวัดยโสธร จากขอนแก่นย้อนไปยโสธรอีก เดินทางไกลหลายร้อยกิโลคือกันค่ะ อย่าลืมอย่าพลาดไปให้กำลังใจลูกๆ ทีมงานเสียงวิหคก็แล้วกันนะคะ สำหรับพี่น้องชาวอำเภอคำเขื่อนแก้ว วันที่ 24 มาที่งานวัดสว่างไชยวาน บ้านโพนสูง บุญกฐินบ้านนางเอกแพรวธิดานะคะ พี่น้องเอฟซีทุกท่านนะคงสิรับทราบแล้ว ก็อย่าลืมไปงานกฐินร่วมกับน้องแพรวธิดา ไปม่วนๆ ซื่นๆ กับทีมงานเสียงวิหคก็แล้วกันนะคะ อยู่ที่ตำบลโพนสูง อำเภอไชยวาน จังหวัดอุดรธานีค่ะ คิวงานวันที่ 25 ไปต่อกันที่ตำบลหนองกุงใหญ่ อำเภอกระนวน จังหวัดขอนแก่น บ่ไกลบ่ไกลค่ะ จากอำเภอไชยวานไปที่อำเภอกระนวน จังหวัดขอนแก่น เดินทางบ่ไกล พี่น้องชาวตำบลหนองกุงใหญ่ อำเภอกระนวน จังหวัดขอนแก่น อย่าลืมไปให้กำลังใจลูกๆ ทีมงานเสียงวิหคกันค่ะ คิวงานต่อไปก็คือวันที่ 26 ค่ะ อยู่ที่ตำบลโคกม่วง อำเภอโนนสัง จังหวัดหนองบัวลำภู บ่ไกลอีกคือกันค่ะ จากขอนแก่นไปหนองบัวลำภูเนาะ ข้ามเขาไปก็ได้นะคะ ข้ามไปทางภูแอ่น แม่นบ่พี่น้อง หรือสิไปอีกเส้นทางหนึ่งก็ไปทางเส้นเมืองขอนแก่น ออกไปทางหนองเรือ อ้อมไปพุ้นเติบหนึ่งพุ้นล่ะพี่น้อง แต่ถ้าให้ดีก็ข้ามภูแอ่นไปสิใกล้กว่า แม่นบ่คะ อันนี้ก็บ่ฮู้ว่าทีมงานเพิ่นสิเดินทางเส้นใดเนาะ ไปได้หลายเส้นทางนะคะ หลายๆ คนก็สิว่า เอ๊ะ เป็นหยังคิวงานของหมอลำเสียงวิหค คือทิ้งช่วงห่างแท้ เดือนตุลาคมนี้ทิ้งช่วงห่าง เพราะว่าเอฟซีบางส่วนเพิ่นก็ไปจองคิวงานของอลังการโชว์ เป็นการคละกัน แม่นบ่พี่น้อง รวมๆ แล้วก็เป็นคิวงานหลายคือเก่าของวงหนึ่งวงสองของเพิ่นเนาะค่ะ หลายๆ ท่านก็อยากลองวงใหม่ อยากไปเบิ่งการแสดงของลูกๆ วงใหม่นำ ไปเบิ่งโชว์ของเพิ่นว่าสิเป็นจั่งใด วงหนึ่งวงสองสิแตกต่างกันหลายบ่ อิหยังประมาณนี้เนาะค่ะ แล้วก็หลายๆ อย่างหลายๆ เหตุผลนั่นล่ะเนาะ โดยสรุปโดยรวมก็เฮงๆ ปังๆ คือเก่านั่นล่ะค่ะพี่น้อง สำหรับทีมงานเสียงวิหค บ่ว่าสิเป็นวงหนึ่งวงสอง สำหรับศิลปินบนเวทีคับคั่งคือเก่าค่ะ หน้าเก่ายังคือเก่า หน้าใหม่มีมาแจมแหน่ สำหรับอลังการโชว์เพิ่นก็สิมีศิลปินวงเสียงวิหคไปร่วมแจมนำ ที่แน่ๆ เลยก็กำนันแพนั่นล่ะค่ะพี่น้อง ก็รอไปติดตาม ไปชม ไปเชียร์ ไปให้กำลังใจ ตามคิวงานดังกล่าวนี้ล่ะค่ะ ท่านใดอยู่ใกล้สถานที่ใด อย่าลืมอย่าพลาดไปให้กำลังใจลูกๆ ทีมงานอลังการโชว์ รวมถึงเสียงวิหคค่ะ สำหรับอลังการโชว์ เพิ่นก็ได้เอาลำเรื่องของวงหนึ่งไปแสดง เป็นตาเบิ่งคือกันตามที่เฮาได้เห็นในคลิปแหมพี่น้อง แสดงได้ดีมากๆ เลย ศิลปินบนเวทีอลังการโชว์ ฝีมือการแสดงก็บ่ด้อยกว่าศิลปินวงอื่นๆ นะคะ ก็ไปเบิ่งกันว่าแสดงได้สมบทบาทขนาดใด สำหรับน้องไอออน น้องกาย สุวนันท์ รวมถึงพระเอกฟิล์มนะคะ ทุกคนค่ะ เอฟซีของแต่ละคนก็คงสิติดตามเบิ่งอยู่แล้วนะคะ สำหรับบ้านฮักทุกๆ คนนั่นล่ะค่ะ ส่วนหมอลำเสียงวิหคไปไสก็เอฟซีแฟนคลับคับคั่งคือเก่า หนาหูหนาตาคือเก่า รอติดตามเบิ่งว่าฤดูกาลนี้โชว์สิเป็นจั่งใด สำหรับคุณแม่ก็ได้เห็นแล้วในมื้อเปิดฤดูกาลของเพิ่นเนาะค่ะ ไปเบิ่งโชว์ของอีหล่าอาอาย และไปเบิ่งเพิ่นโหนสลิงสวยๆ พร้อมกับโชว์สวยๆ ของน้องนำนะคะ พี่น้องค่ะ อย่าลืมอย่าพลาดค่ะ คลิปนี้มาทักทายกันกับการอัปเดตคิวงานของวงหมอลำอลังการโชว์ของเสียงวิหค วงหนึ่งวงสอง ให้พี่ให้น้องได้รับทราบกันแต่เพียงเท่านี้ค่ะ คิวงานของเพิ่นทั้งวงหนึ่งวงสองอาจมีการเปลี่ยนแปลงได้ พี่น้องเอฟซีแฟนคลับ รอติดตามจากทางเพจของเพิ่นได้ค่ะ เพิ่นสิแจ้งให้ได้รับทราบกันอยู่เรื่อยๆ ส่วนกลุ่มปิดเพิ่นก็สิมีอยู่เรื่อยๆ คือกัน ท่านใดอยู่ไกลก็รอติดตามจากทางกลุ่มปิด เพื่อให้กำลังใจลูกๆ ได้ค่ะ ขอบคุณทุกการรับชมรับฟัง ทุกกำลังใจ ขอให้ทุกท่านโชคดี มีความสุข สุขภาพแข็งแรง ช่วงนี้อากาศเปลี่ยนแปลง ดูแลสุขภาพกันค่ะ ท้ายนี้พี่น้องทุกท่านอย่าลืมอย่าพลาด อยู่ใกล้สถานที่ใด อย่าลืมไปให้กำลังใจลูกๆ ก็แล้วกันค่ะ ขอให้ทุกท่านอย่าเจ็บอย่าจน รวยๆ เฮงๆ ปังๆ นะคะ ไปชมหมอลำก็ให้เดินทางปลอดภัยก็แล้วกันค่ะ สวัสดีจ้า